สมัยปลูกม่อนเลี้ยงไหมเนาะ จ้า แต่เดี๋ยวนี้เขาพัฒนาสายพันธุ์เด้กะคุณยาย มันเลยหมากใหญ่กว่าเฮา อันสมัยเฮาสาวๆ เขาเจ้าเก็บไปขายนี่นะจ้า โอ้ เขาเจ้าว่าเอาไปปั่นก็แซ่บๆ ว่าซั่น ค่ะ ค่ะ ปั่นก็แซ่บ ก็เลยมาถามคุณยายนี่แหละกับแม่ มาถามคุณยายกับแม่ว่าวันที่ 12 ยังสิฝึกงาน บอกว่าแม่ ผอ. ออกมาหาแล้วเด้อ จ้า เออ คนมากเลยบอกคือคนสร้างก็จะกินหัว ซุมื้อก็นอนอยู่นี่ล่ะอยู่เฮียน ค่ะ ค่ะ เพิ่นน่ะอยากไปเล่นนำผู้น้องอันนั้นก็สิขึ้น ม.3 ปีนี้ โอ้ เลยพากันไปเล่นนำกันประจำ บักม่อน เฮามาทางผิดพู้น เฮาไปทางพู้น เขาบอกว่า คุ้มพี้เด้อ เรียนเทคโนน่ะ ว่าซั่นว่า ในแท็กน่ะ ว่าซั่น ก็เลยกลายมาหา จ้า แซ่บพี่ใจคุณแก้วกินโลด แก่นดี กินบักม่อน